this is Shravani. Welcome back to my mother's kitchen. ఈ రోజు మన కిచెన్లో చికెన్ నూడిల్స్ని ఎలా తయారు చేయాలో చూద్దామా? సో వీడియోని మాత్రం స్కిప్ చేయకుండా చూసేయండి. ఫస్ట్ చికెన్ ఫ్రెండ్స్, నేను దీన్ని 250 గ్రామ్స్ తీసుకున్నాను, 1/4 కిలో. దీన్ని చిన్న చిన్నగా కట్ చేసి తీసుకోండి. ఇప్పుడు దీన్ని ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. కార్న్ పౌడర్ 2 టేబుల్ స్పూన్స్, సాల్ట్ 1 టేబుల్ స్పూన్, మిరప్పొడి 1 టేబుల్ స్పూన్, చికెన్ 65 మసాలా 2 టేబుల్ స్పూన్స్, అల్లం వెల్లుల్లి పేస్ట్ ఒక 1 to 2 టేబుల్ స్పూన్స్ వరకు తీసుకుందాం. ఫస్ట్ దీనిపైన ఉన్నటువంటి మసాలానంతా ఒకసారి మిక్స్ చేసేసి మళ్ళీ హ్యాండ్ యూస్ చేసి నీట్గా పీసెస్కి అంతా మసాలా పట్టేలాగా మిక్స్ చేసుకుందాం. దీన్నంతా మిక్స్ చేసేసిన తర్వాత దీని మీద క్లాత్ కానీ లేదంటే ఇలాంటిది ఏదన్నా ఒకసారి క్లోజ్ చేసేసి 2 hours పాటు పక్కన పెట్టేసేయండి. ఇప్పుడు 2 hours కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు చికెన్ని మనం ఆయిల్లోకి వేసి చికెన్ పకోడాని చేసేసుకుందాం. ఫస్ట్ డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ యాడ్ చేసుకొని, ఆయిల్ వేడైంది, చికెన్ పీసెస్ని ఒకటొకటిగా యాడ్ చేసుకోండి. చికెన్ బాగా కుక్ అయిపోవాలండి, అంతవరకు మనం ఆయిల్లో డీప్ ఫ్రై చేసుకోవాలి. చూసారు కదా, చికెన్ పీసెస్ అనేవి మసాలా అంతా బాగా కుక్ అయిపోయింది. ఇప్పుడు ఆయిల్ నుంచి వేరు చేసి పక్కన ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. ఇప్పుడు దీన్ని మనం చిన్న చిన్న పీసెస్గా కట్ చేసుకుందాం. చికెన్ పకోడాని చిన్న చిన్న పీసెస్గా కట్ చేసి ఇలా ప్లేట్లోకి పక్కన పెట్టేసుకుందామండి. ఇప్పుడు మనం న్యూడిల్స్ని కుక్ చేసుకుందాం. ఒక బౌల్లో వాటర్, సాల్ట్ 1 టేబుల్ స్పూన్ అండ్ ఆయిల్ యాడ్ చేసుకుందాం. నేను ఇక్కడ 2 న్యూడిల్స్ అయితే యూస్ చేస్తున్నాను. ఇప్పుడు ఈ న్యూడిల్స్ని బాగా వేడైనటువంటి వాటర్లోకి యాడ్ చేసుకుందామండి. న్యూడిల్స్ అన్నవి ఒక 5 to 10 minutes పాటు కుక్ చేసుకోవాలి, అంటే సాఫ్ట్గా అయ్యేంత వరకు కుక్ చేసుకోండి. న్యూడిల్స్ కుక్ అవ్వడానికి 10 to 15 minutes పాటు టైం తీసుకుంటుందండి. మీరు ఒకవేళ ప్యాకెట్ నూడిల్స్ కనుక తీసుకున్నారంటే ప్యాకెట్ మీదే ఉంటుంది, దాన్ని బట్టి మీరు కుక్ చేసుకోవచ్చు. నూడిల్స్ సాఫ్ట్గా అయ్యేంత వరకు కుక్ చేసుకోవాలని గుర్తుంచుకోండి. సేమ్ ఇది రైస్ ఎలాగైతే కుక్ చేసుకుంటామో అలాగే, బట్ రైస్ ఎక్కువ టైం తీసుకుంటుంది, నూడిల్స్ అనేవి బిన్నే కుక్ అయిపోతాయి. చూసారు కదా, నూడిల్ అన్నది సాఫ్ట్గా వచ్చేసింది. ఇప్పుడు దీంట్లో ఉన్నటువంటి వాటర్ని రిమూవ్ చేసేసి ఈ నూడిల్స్ని పక్కన పెట్టేసుకుందాం. ఇప్పుడు మనం మెయిన్ ప్రాసెస్ని స్టార్ట్ చేద్దాం. ఇప్పుడు ఒక కడాయి తీసుకొని అందులో ఆయిల్ ఒక 1/2 cup వరకు యాడ్ చేసుకోండి. ఎగ్ ఫ్రెండ్స్, నేను 3 eggs యూస్ చేస్తున్నాను. ఇక్కడ ఎగ్ పొరియల్లాగా చేసుకోవాలన్నమాట. ఎగ్ని మనం ఇందులోకి యాడ్ చేసి బాగా ఫ్రై చేసుకుంటూ ఉండాలండి. ఇందులోకి మనం టేస్ట్ కోసం జస్ట్ ఒక చిటికెడు సాల్ట్ యాడ్ చేసుకుందాం, పెప్పర్ కూడా యాడ్ చేసుకోవచ్చు. దీన్ని మంచిగా ఫ్రై చేసి ఇప్పుడు ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసి పెట్టేసుకుందాం. ఇప్పుడు అదే కడాయిలో 1/2 cup ఆయిల్ తీసుకుందామండి. ఆయిల్ ఎక్కువ వేసుకుంటేనే రైసెస్కి న్యూడిల్స్కి బాగుంటుంది. పచ్చిమిర్చి స్లైసెస్గా కట్ చేసి ఒక పెద్ద సైజ్ పచ్చిమిర్చి తీసుకున్నాను. అల్లం వెల్లుల్లి పేస్ట్ ఒక 1 టేబుల్ తీసుకొని ఫ్రై చేసుకోండి. అల్లం వెల్లుల్లి పేస్ట్ అనేది ఒక 1 minute పాటు మంచిగా ఫ్రై చేసుకున్నారంటే అరోమా అనేది సూపర్గా ఉంటుంది. వన్స్ అల్లం వెల్లుల్లి పేస్ట్ ఫ్రై చేసిందే ఆనియన్ యాడ్ చేసుకుందాం. ఆనియన్ సన్నగా పొడుగ్గా కట్ చేసుకోండి. ఎక్కువ అయితే అస్సలు యాడ్ చేయకండి, సగం ఆనియన్ వేస్తే సరిపోతుంది. ఆనియన్ కాస్త కుక్ అయింది, ఇందులోకి క్యారెట్ అండ్ క్యాబేజ్ యాడ్ చేస్తున్నానండి. మీరు మీకు అవైలబుల్లో ఉన్నటువంటి వెజిటబుల్స్ని కూడా యాడ్ చేసుకోవచ్చు. వీటిని యాడ్ చేసి ఒకసారి మొత్తాన్ని మిక్స్ చేసిద్దాం. టొమాటో కెచప్ ఒక 1 టేబుల్ స్పూన్ అండ్ చిల్లీ సాస్ ఒక 1 టేబుల్ స్పూన్ యూస్ చేస్తున్నాను. మీకు ఈ సాసెస్ ఫ్లేవర్ ఎక్కువ ఇష్టము అంటే 2 టేబుల్ స్పూన్స్ కూడా యూస్ చేసుకోవచ్చు అండి. వీటినంతా ఒకసారి మిక్స్ చేసేసి చిల్లీ పౌడర్ 1 టేబుల్ స్పూన్, ధనియా 1 టేబుల్ స్పూన్, సాల్ట్ 1 టేబుల్ స్పూన్ అండ్ పెప్పర్ 1/2 టేబుల్ స్పూన్ అండ్ ఇది వచ్చేసి గరం మసాలా ఇంట్లోనే ఫ్రెష్గా తయారు చేసింది యాడ్ చేశాను. 1 టేబుల్ యాడ్ చేసుకొని మొత్తాన్ని ఫ్రై చేసుకుందాం. ఇప్పుడు మనం మిరప్పొడిని వేసాం కాబట్టి ఎక్కువసేపు ఫ్రై చేయకూడదు. ఒకసారి అలా ఫ్రై చేసేసి ఆల్రెడీ కుక్ చేసుకున్నటువంటి న్యూడిల్స్ని ఇందులోకి యాడ్ చేసేసి మొత్తాన్ని మిక్స్ చేసేసేయడమే. ఫ్లేమ్ లో టు మీడియం ఫ్లేమ్లో పెట్టేసేసుకొని ఈ మసాలా అంతా న్యూడిల్స్కి పట్టే విధంగా బాగా మిక్స్ చేసుకోవాలండి. ఇప్పుడు మనం ఇందులోకి చికెన్ పకోడాని కట్ చేసుకున్నాం కదా, ఆ పీసెస్ ఇందులోకి యాడ్ చేసుకుందాం. అండ్ ఎగ్ ఫ్రై చేసుకున్నాం కదా, దాన్ని కూడా ఇందులోకి యాడ్ చేసుకొని మొత్తాన్ని మిక్స్ చేసేసుకుంటే అంతే, చికెన్ న్యూడిల్స్ రెడీ. చూసారు కదా, నచ్చిందా మీకు ఈ రెసిపీ? నచ్చితే ఖచ్చితంగా ట్రై చేయండి. అండ్ ఎలా ఉంది ఏంటి అన్నది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్, హ్యావ్ ఏ నైస్ డే. మరో మంచి వీడియోస్తో మేము ముందుంటాను.